এটা আমরা দুয়া লাইন আর কি। এটা হইলো কি hospital opposite side হচ্ছে 223 white chapel road. ইনশাল্লাহ আমার ইফতারর বিভিন্ন রকম আইটেম আছে। স্পেশালি আমি যেটা করছি, এটা হোয়াইট চ্যাপেল কেউ করে না। এটা হলো কি lamb Shank with rice. ঠিকই আমি সার্ভ করা ভালো লাগে ইনশাল্লাহ। আর একটা হইলো কি আমি গ্রিল যেগু চিকেন যেটা করাম, peri grill chicken, এই সাইডে হোয়াইট চ্যাপেল এটা কেউ না করে না। আর lamb Shank rice এটা কেউ করে না। এটা লাগে আমাদের প্রপার একটা স্পেশাল ইফতার লাগে। কাচ্চি বিরিয়ানি একটা করলাম, এরপরে সব রকম ভ্যারাইটিস আছে আপনাদের, সানা পিয়াজি পাকোড়া, এরপরে আপনার egg chop, vegetable pakora, chilli পনির, চিলি পাকোড়াও আছে, বিভিন্ন রকম পাকোড়া যত রকম থাকে আছে। কিন্তু আমার হইলো কি বেশিরভাগ ও দুইটা জিনিসটা হলো ফোকাস। কালকে আলহামদুলিল্লাহ very busy with আমার গ্রিল চিকেনটা যেটা করছি, কিন্তু আর কেউ রয়েছে না, না, grill chicken, peri chicken. এরপরে আজকে আমি দিছি লাম্ব শাঙ্ক। তো এভরিডে আমি চাই আর ইনশাল্লাহ ইফতারে different different item করতাম। প্রাইসও আমার price reasonable price আছে। কিতার লাগি আমি রোজার লাগি আমি প্রাইস ইনশাল্লাহ অকলর লাগি আমি কমিউনিটির লাগি একটা চেষ্টা করাম ইনশাল্লাহ। আমার এখানে বহুত মানুষ মুসলমান হলেও আছেন, এরপরে টাইম মানুষ আছেন, সবর লাগি ইনশাল্লাহ আমি প্রাইসও প্রাইস রাখলাম। এরপরে ইফতার বুকিংর লাগি আমার ভালা সুবিধা আছে ইনশাল্লাহ। ইফতার পার্টিও আছে, আমার হিউজ রেস্টুরেন্ট নিজে আছে, তো বড় আছে, প্রায় 110 সিট। এখন এই ইফতার বুকিং চাইলে করতে পারবো, বুকিংর লাগি ইনশাল্লাহ আছে। এরপরে ইফতার মেনু আমার সেপারেট আছে ইনশাল্লাহ। আমার 13-14টা, প্রায় 12-13টা আইটেম যায় ইফতারও। আমি 16 পাউন্ড, 16 পাউন্ড 95 করে রাখলাম, ড্রিঙ্কস সহ, ওটা সহ আছে। ডিজার্ট আছে, জিলাপি লাগে, তারপর ইনশাল্লাহ ডিজার্ট ফ্রুটও আছে।